డాక్టర్ గారు, ఆస్తమా లేదంటే ఉబ్బసం ఉన్నవాళ్ళు లేదంటే అధికంగా ఆయాసం వచ్చేవాళ్ళు కూడా చాలా వరకు వ్యాయామాలు ఎక్సర్సైజెస్ చేయలేరు. వీళ్ళందరికీ చక్కగా సులువుగా చేసుకునే వ్యాయామాలు ఏమైనా ఉంటే చూపిస్తారా? శ్వాసనాళాలు సన్నగలటము, గాలిగొట్టాలు ఇరుకు మార్గంగా ఉండటం వల్ల ప్రాణవాయు సంచారం సరిగా జరగక ఆయాసం వస్తూ ఉంటుంది. మరి గాలి ప్రయాణం తక్కువ ఉన్నప్పుడు లోపల ఉత్పత్తి అయ్యే శ్లేష్మాలు ఆవిరి కావు, అవన్నీ నిదానంగా నిలవండి కఫంగా ఆరిపోతాయి. అందుకని శ్వాసను మెరుగు చేసే వ్యాయామాలు ఆస్తమా వారికి చాలా మంచిది. గాలి తిత్తులని గాలి గొట్టాలని వ్యాకోచింపచేసే వ్యాయామాలు అద్భుతంగా ఉపయోగపడతాయి. ఇలాంటి గాలి గొట్టాలకి గాలి తిత్తులకి కాస్త వ్యాకోచింప చేసి ప్రాణవాయు సంచారాన్ని బాగా పెంచే అలాంటి వ్యాయామాలు చూడండి. శ్వాస సరిగా అందక నిద్రలో గొరక ఎక్కువ వచ్చే వారికి గొరక తగ్గించడానికి ఉపయోగపడే 3 రకాల బ్రీతింగ్ టెక్నిక్స్తో కూడిన వ్యాయామాలను ఇప్పుడు మనం చేయబోతున్నాం. మొట్టమొదటిది, వజ్రాసనంలో కూర్చున్న తర్వాత ఎడం కాలు మీద అట్లా సీటానిచ్చి కూర్చుని కుడి కాలుని అట్లా సైడ్కి చాపి స్ట్రైట్ గా చాపేయాలి. తర్వాత కుడి చేతిని పైకి లేపి గాలిని పీల్చుకుంటూ కుడివైపుకి అట్లా సైడ్కి స్ట్రెచ్ అయి బెండ్ అవ్వాలి. దీర్ఘంగా గాలి పీల్చాలి, కదలకుండా అదే భంగిమలో ఉంటాం. ఉండలేనప్పుడు మెల్లగా వదిలేసి మళ్ళా గాలిని తీసుకుంటూ స్ట్రెచ్ అవ్వాలి. లంగ్స్ బాగా ఎక్స్పాండ్ అవుతాయి అట్లా చేయటం ద్వారా. ఇలా ఒకవైపుకి చేసిన తర్వాత ఈసారి కుడికాలు మడత పెట్టి అట్లాగా కుడికాలు మీద కూర్చుని కుడి చేయి నేల కానిచ్చాం, ఎడమ కాలు చాపేసాం. ఇప్పుడు ఎడమ చేయి పైకి లేపి గాలి పీల్చుకుంటూ ఎడమ వైపు సైడ్ స్ట్రెచ్ అయి బెండ్ అవ్వాలి. మరలా మెల్లగా గాలి అవసరమైనప్పుడు వదిలేస్తూ స్ట్రైట్ వస్తాం. ఇలా ఒక 5-6 సార్లు చేయగలిగితే శ్వాస అవరోధం బాగా తొలగుతుంది. తర్వాత తీసేసి వజ్రాసనంలో కూర్చుంటారు. ఇక రెండో వ్యాయామం, కుడి మోకాల మీద నుంచున్నాం, కుడి పాదం వెనక్కుంది, ఎడం కాలును ముందు పెట్టాం. తర్వాత 2 చేతుల్ని పైకి లేపి గాలిని పీలుస్తూ వెనక్కి ఆ విధంగా బెండ్ అవ్వాలి. 10-15 సెకండ్లు అలా ఉండి మళ్ళీ గాలిని వదిలేస్తూ చేతులు దింపేస్తాం. నేల వరకు ఆనిన తర్వాత మళ్ళీ గాలిని పీలుస్తూ వెనక్కి స్ట్రెచ్ అవ్వాలి. బాగా చేతులు వెనక్కి వెళ్ళేసరికి లంగ్స్ ఎక్స్పాండ్ అవుతాయి. ఇప్పుడు బాగా నిండుగా పీల్చుకోవాలి. ముందు కొంగినప్పుడు మళ్ళీ ముడుచుకుంటాయి, గాలినంతా వదిలేయాలి. ఇట్లా ఒక 5-6 సార్లు మనం కొనసాగించగలిగితే మంచిదన్నమాట. ఈసారి కుడికాలను ముందు పెట్టి ఎడమ కాలు వెనక్కి పెట్టి ఇట్లా మోకాల మీద నుంచున్న తర్వాత మళ్ళీ గాలిని పీల్చుకుంటూ చేతులు పైకి తీసుకెళ్తాం, మళ్ళీ గాలిని వదులుతూ కిందకు వచ్చేస్తాం. అదే మాదిరిగా రిపీట్ చేసుకుంటూ ఉంటాం అన్నమాట. తీసేసి వజ్రాసనంలో కూర్చుని రిలాక్స్ అవుతారు. ఇక మూడవది, వజ్రాసనంలో కూర్చున్న దగ్గర నుంచి మోకాళ్ళ మీద పైకి లేచి చేతుల్ని ముందు అట్లా నేల మీద ఆనించి ఇప్పుడు క్యాట్ అండ్ కౌ పోజ్, ఆవు మూర లేపినట్టుగా అప్పుడు మనం నడుము కిందకి దిగుతుంది, మెడ పైకి లెగుస్తుంది. ఈ రకంగా శరీరాన్ని బెండ్ చేయాలి. ఇప్పుడు గాలిని వదిలేస్తూ చూడండి, పిల్లి వలె డొక్కలు పైకి లేపుతాం, మెడను లోపల భాగానికి అలా వంచేస్తాం. మళ్ళా గాలిని పీల్చుకుంటూ కౌ పోజ్, మళ్ళా గాలిని వదిలేస్తూ క్యాట్ పోజ్. ఈ రకంగా ఒక 5-6 సార్లు చేయటం ద్వారా లంగ్స్ చివరి భాగం నుంచి పై భాగం వరకు అంతా కదలికలు బాగా వస్తాయి. సంకోచ వ్యాకోచాలు లంగ్స్లో బాగా వచ్చి మంచి లాభం చేకూరుతుంది అనమాట. అంటే ఇలా చేయటం ద్వారా కంఠ భాగంలో ఉన్న కొవ్వు కరగటానికి, ముక్కు భాగాల దగ్గర గొంతు భాగాల్లో గాలి అవరోధాలు తొలగటానికి, లంగ్ కెపాసిటీ పెరగటానికి చక్కటి అవకాశం వస్తుంది. తీసేసి విశ్రాంతి స్థితి. చూశారు కదండి, డాక్టర్ గారు చూపించిన ఈ వ్యాయామాలు ఆస్తమా ఉన్న పేషెంట్స్కి చక్కగా ఉపయోగపడతాయి. మరి మీరు కానీ మీకు తెలిసిన వాళ్ళు కానీ ఈ సమస్య నుంచి బాధపడుతున్నట్లయితే కనుక వాళ్ళందరికీ ఈ వ్యాయామాలను చూపించండి. ఇలాంటి మరెన్నో వ్యాయామాలు అలాగే యోగాసనాలు నేర్చుకోవాలనుకున్నా, వాటి యొక్క ఫలితాలు తెలుసుకోవాలనుకున్నా కూడా Z5 యాప్ని డౌన్లోడ్ చేసుకుని ఆరోగ్యమే మహాయోగం కార్యక్రమంలో తప్పనిసరిగా చూడండి.